నమస్తే, వెల్కమ్ టు స్పెషల్ ఫోకస్. మాయదారి మందులు ప్రాణాలు తీస్తున్నాయి. దగ్గు సిరప్ చిన్నారుల పాలిట యమపాశంగా మారింది. డాక్టర్, కంపెనీల కాసుల కక్కుర్తికి 15 మంది చిన్నారులు బలయ్యారు. కొన్ని నెలల క్రితం దగ్గు మందుతో 6 ప్రాణాలు కోల్పోయినా ప్రభుత్వాలు మాత్రం నిద్రావస్థలోనే జోగుతున్నాయి. ఇదే ఇవాల్టి స్పెషల్ ఫోకస్. అనారోగ్యం పాలైతే ఎవరైనా డాక్టర్ల దగ్గరకు వెళ్తారు. వైద్యుడు ఇచ్చిన మందులతో జబ్బు నయమవుతుందని భావిస్తారు. ఆ మందులే ప్రాణాల మీదకు తెస్తున్నాయి, ప్రాణాలు తీస్తున్నాయి. ఒకరిద్దరు కాదు, ఏకంగా 15 మంది చిన్నారులు దగ్గు మందుతో ప్రాణాలు కోల్పోయారు. మందు వాడితే జబ్బు తగ్గాలి, కానీ మందు వల్లే ప్రాణాలు పోతాయి. ఇవాళ దగ్గు మందు, రేపు మరొకటి. నకిలీ మందులను గుర్తించే దారేది? 15 ప్రాణాలు పోయే వరకు డ్రగ్ కంట్రోల్ వ్యవస్థ ఏం చేస్తోంది? మందు వాడితే జబ్బు తగ్గాలి, కానీ అదే ప్రాణాలను తీసేస్తోంది. చిన్నారుల తల్లిదండ్రులకు తీరని శోకాన్ని మిగిల్చింది. మధ్యప్రదేశ్లోని చింద్వారాలో దగ్గుమంది తీసుకున్న 15 మంది చిన్నారులు మరణించారు. ఆ దగ్గు సిరప్ ను సూచించిన డాక్టర్ ప్రవీణ్ సోనీని చింద్వారాలోని రాజ్పాల్ చౌక్ లో పోలీసులు అరెస్ట్ చేశారు. సిరప్ ను తయారు చేస్తున్న తమిళనాడులోని కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మా కంపెనీపై కూడా కేసు నమోదు చేశారు. డాక్టర్ ప్రవీణ్ సోనీకి బెయిల్ ఇవ్వాలంటూ ఇండియన్ మెడికల్ అసోసియేషన్ వైద్యులు ఆందోళనకు దిగారు. దగ్గు మందును ప్రభుత్వం ఇప్పటికే బ్యాన్ చేసింది. అయితే మరణించిన చిన్నారుల్లో ఎక్కువ మందికి క్రోలిఫ్ట్ సిరప్ ను డాక్టర్ సోనీ సూచించారు. సిరప్ తయారు చేసిన శ్రీసన్ ఫార్మా కంపెనీ డాక్టర్ సోనీపై పరాసియా పోలీస్ స్టేషన్ లో కేసు నమోదైంది. డాక్టర్ సోనీ ప్రభుత్వ వైద్యుడు అయినప్పటికీ ఒక ప్రైవేట్ క్లినిక్ ని నడుపుతున్నట్లు పోలీసుల విచారణలో తేలింది. ఆ క్లినిక్ లోనే పిల్లలకు ఈ దగ్గు సిరప్ ను సూచించినట్లు వెల్లడైంది. ప్రస్తుతం డాక్టర్ ను విచారిస్తున్నారు. డైఇథిలిన్ గ్లైకాల్ ని వాడడం వల్ల పిల్లలు చనిపోయారని డాక్టర్లు ప్రాథమికంగా అంచనా వేస్తున్నారు. కోల్డ్ కి కాఫ్ కి పారాసిటమాల్ కాంబినేషన్ సిరప్ వాడడం వల్ల జరిగింది. దానిలో వాడే ప్రిజర్వేటివ్ ఉంటుంది, డిఈజీ అని, డైఇథిలిన్ గ్లైకాల్. అది వాడడం వల్ల ఆ ప్రిజర్వేటివ్ వచ్చిన రిపోర్ట్స్ బట్టి ఏం తెలుస్తుందంటే, మోతాదు మించిన ఆ ప్రిజర్వేటివ్స్ వాడడం వల్ల కిడ్నీ డ్యామేజ్ అవ్వడం వల్ల పిల్లలు మరణించినట్టు ప్రైమరీ ఇన్వెస్టిగేషన్ లో తెలిసింది. మధ్యప్రదేశ్ ప్రభుత్వ సూచనతో శ్రీసన్ ఫార్మా యూనిట్ లో తమిళనాడు సర్కారు తనిఖీలు నిర్వహించింది. అక్కడ తయారవుతున్న కోర్లిడిఫ్ సిరప్ లో డైఇథిలిన్ గ్లైకాల్ 48.6% ఉన్నట్లు తేలింది. అత్యంత విషపూరితమైన ఈ రసాయనం వల్ల కిడ్నీలు పాడవుతాయని వెల్లడించింది. దీంతో ఆ ఔషధాన్ని మార్కెట్ నుంచి ఉపసంహరించాలని రాష్ట్ర ప్రభుత్వం ఆదేశాలు జారీ చేసింది. అటు శ్రీసన్ ఫార్మాస్యూటికల్స్ పై కేంద్ర ఔషధ నాణ్యత నియంత్రణ సంస్థ చర్యలకు ఉపక్రమించింది. ఆ సంస్థపై కఠిన చర్యలు తీసుకోవాలని ఇప్పటికే తమిళనాడు ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ కి లేఖ రాసింది. ఈ మరణాలకు కారణమైనట్లు అనుమానిస్తున్న మరో దగ్గు సిరప్ నెక్రోస్ డిఎస్ నమూనాలను ల్యాబ్ కి పంపారు. ఫలితాల వివరాలు వెల్లడి కావాల్సి ఉంది. ఇప్పటికే మధ్యప్రదేశ్, తమిళనాడు, కేరళ, తెలంగాణ వంటి రాష్ట్రాలు కోర్లిడఫ్ సిరప్ వాడకాన్ని నిషేధిస్తూ ప్రజా హెచ్చరికలు జారీ చేశారు. ఎక్కడెక్కడ ఔషధాలు కల్తీ కావడానికి అవకాశాలున్నాయి, వాటిని ఎలా నివారించాలనే లక్ష్యంతో తమిళనాడు ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ తనిఖీలు చేసింది. ఇక యాంటీబయోటిక్స్, దగ్గుమందు తదితర 19 రకాల ఔషధాలను తయారు చేస్తున్న పరిశ్రమల్లో తనిఖీలు నిర్వహిస్తున్నారు. జబల్పూర్, లక్నో, రాజస్థాన్ లో డ్రగ్ కంట్రోలర్ అధికారులు మెడికల్ షాపుల్లో సోదాలు చేస్తున్నారు. నిషేధించిన సిరప్లు ఉన్నట్లు తేలితే మందులను సీజ్ చేస్తామని ప్రకటించారు. सीसन फार्मास्यूटिकल की जो राजस्थान और मध्य प्रदेश में सिरप पीने से बच्चों की डेथ हुई थी, उसके बारे में हम लोग जांच कर रहे हैं. अभी तक जहां तक हम लोगों ने पता किया, किसी गवर्नमेंट हॉस्पिटल में सीसन की सप्लाई नहीं है, ना ही हमारे वेयर हाउस में सप्लाई है. तो इसलिए हम लोग सारे प्राइवेट मेडिकल स्टोर को चेक कर रहे हैं, गवर्नमेंट हॉस्पिटल को कर रहे हैं, और जो है नर्सिंग होम को चेक कर रहे हैं. सभी लोगों को चेक कर रहे हैं कि कहीं पे भी अगर सीजन का मिलता तो हम उसको तुरंत सीज करेंगे और सैंपल लेके उसको कार्रवाई करेंगे. హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ్, గుజరాత్, తమిళనాడు, మధ్యప్రదేశ్, మహారాష్ట్రలోని ఔషధ తయారీ కేంద్రాలపై అధికారులు దృష్టి సారించారు. పరిస్థితులను ఎప్పటికప్పుడు సమీక్షిస్తున్నట్లు కేంద్ర ఆరోగ్య శాఖ ప్రకటించింది. 2 ఏళ్ల కంటే తక్కువ వయసున్న పిల్లలకు దగ్గు, జలుబు మందులను సూచించకూడదని స్పష్టం చేసింది. సాధారణంగా ఇలాంటివి 5 ఏళ్లలోపు చిన్నారులకు సిఫార్సు చెయ్యరని తెలిపింది. అంతకు మించిన వయసున్న వారికి ఇలాంటి మందులు వాడినట్లయితే తప్పనిసరిగా ఔషధ ప్రభావాన్ని దృష్టిలో పెట్టుకోవాలని సూచించింది. 5 ఏళ్ల కంటే పెద్ద పిల్లలకు ఎంత మోతాదు, ఎంతకాలం ఇవ్వాలన్న విషయంలో నిబంధనలు పాటించాలని ఆదేశించింది. మధ్యప్రదేశ్, రాజస్థాన్ లో కలుషితమైన దగ్గు సిరప్లతో పిల్లల మరణాలు నమోదవడంతో డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ సలహాను జారీ చేసింది. ప్రయోగశాలల నుంచి నివేదికలు వచ్చే వరకు ప్లాంట్ లో సిరప్ ఉత్పత్తిని నిలిపివేయాలని కంపెనీని ఆదేశించినట్లు డ్రగ్ డిపార్ట్మెంట్ తెలిపింది. ఈ ఘటనపై త్వరలోనే పూర్తి నివేదిక విడుదలవుతుందని వెల్లడించింది. ఇప్పటికే ఈ ఘటనకు సంబంధించి దర్యాప్తు కొనసాగుతోందని, ఇప్పటి వరకు తాము నిర్వహించిన పరీక్షల్లో పిల్లలకిచ్చిన దగ్గు మందులో ఎటువంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థకు చెందిన అధికారిక వర్గాలు తెలిపాయి.
కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ అన్ని రాష్ట్రాలు కేంద్రపాలిత ప్రాంతాలకు సలహాలు జారీ చేసింది. సాధారణంగా దగ్గు, జలుబు వాటంతటవే తగ్గిపోతాయని, అందువల్ల 2 ఏళ్లలోపు పిల్లలకు మందులు రాయడం, ఇవ్వడం కానీ చేయకూడదని తెలిపింది. 5 ఏళ్లలోపు పిల్లలు ఇలాంటి మందులు వాడినట్లయితే ఎంత మోతాదులో వాడాలనే విషయంపై నిబంధనలు పాటించాలని లేఖలో సూచించింది. కిడ్నీ సంబంధిత సమస్యలున్న పిల్లలు ఈ సిరప్ తీసుకోవడం వల్ల మరింత ప్రభావం పడుతున్నట్లు అధికారులు గుర్తించారు. ఈ సిరప్ సురక్షితమని నిరూపించడానికి భరత్పూర్ ప్రభుత్వాసుపత్రిలోని ఓ వైద్యుడు సిరప్ ను తీసుకున్నాడు. ఆ డాక్టర్ కూడా అనారోగ్యానికి గురైనట్లు అధికారులు తెలిపారు. ప్రస్తుతం అతనికి చికిత్సను అందిస్తున్నారు. ఈ మరణాలకు మరేదైనా కారణముందా అనే కోణంలోనూ దర్యాప్తు చేస్తున్నారు. డాక్టర్ను సంప్రదించకుండా ఫార్మాసిస్ట్ సలహాతో దగ్గు మందులను వాడితే ప్రమాదంలో పడినట్టేనా? ఒక కంపెనీ ఫార్ములాకు బదులు అదే ఫార్ములాతో ఉన్న మరో కంపెనీ సిరప్ వేసుకున్న ప్రాణాలు పోతాయా? కొన్ని రకాల సిరప్లు వ్యసనంలా మారే ప్రమాదం పొంచి ఉందా? ఇప్పుడు ఇదే దేశంలో చర్చనీయాంశంగా మారింది. జలుబు, జ్వరం రావడంతో చిన్నారులకు దగ్గుమందు, కోలుకున్నట్లు కనిపించినా తిరగబెట్టిన లక్షణాలు, చిన్నారుల్లో మొదలైన మూత్ర విసర్జన కష్టాలు, కిడ్నీ సమస్యలతో వరుసగా చిన్నారులు మృతి. మరణించిన 15 మంది చిన్నారుల్లో చింద్వారా జిల్లాలోని పరాసియా ప్రాంతంలో డాక్టర్ ప్రవీణ్ సోని వద్ద చికిత్స తీసుకున్నారు. కోల్డ్ రిలీఫ్ సిరప్ వాడిన తర్వాత చిన్నారుల ఆరోగ్యం విషమించి మరణించారు. సెప్టెంబర్ ఆరంభంలో చిన్నారులకు జలుబు, జ్వరం రావడంతో వారికి దగ్గుమందిచ్చారు. మొదట కోలుకున్నట్లు కనిపించినా కొద్ది రోజులకే లక్షణాలు తిరగబెట్టాయి. ఆ తర్వాత హఠాత్తుగా మూత్ర విసర్జన పూర్తిగా తగ్గిపోయి కిడ్నీ సమస్యలు తలెత్తి చిన్నారులు ప్రాణాలు కోల్పోయారు. కిడ్నీ బయాప్సీ పరీక్షల్లో డైఎథిలిన్ గ్లైకాల్ ఆనవాళ్లు కనిపించడంతో కల్తీ మందే కారణమని నిర్ధారణ అయింది. చెన్నైలోని డ్రగ్ టెస్టింగ్ ల్యాబొరేటరీలో జరిపిన పరీక్షల్లో ఈ సిరప్ శాంపిల్స్ లో 48.6% డైఎథిలిన్ గ్లైకాల్ అనే అత్యంత విషపూరిత రసాయనం ఉన్నట్లు తేలింది. దీంతో ఈ మందు ప్రామాణిక నాణ్యతతో లేదని తమిళనాడు డ్రగ్ కంట్రోల్ డైరెక్టరేట్ ప్రకటించింది. सर्दी खांसी बुखार के हिसाब कोल्ड ड्रिप सिरप सर्दी खांसी जुकाम छिंदवाड़ा में हमारे पास से जाता है 3 स्टॉकिस्ट हैं, जैन मेडिकल एंड जनरल स्टोर्स, आयुष फार्मा, न्यू अपना फार्मा। और वहाँ तो पूरे शहर में चलती है, हॉस्पिटल में भी सब जो डॉक्टर हैं वो लोग लिखते हैं। తెలుగు రాష్ట్రాల్లో వర్షాలు ఇప్పటికీ కురుస్తున్నాయి. సీజనల్ వ్యాధులు ముప్పు పూర్తిగా తగ్గలేదు. ముఖ్యంగా చిన్నపిల్లల్లో దగ్గు, జ్వరం, జలుబు లాంటి లక్షణాలు సాధారణంగా కనిపిస్తున్నాయి. పిల్లలకు దగ్గుమందులు ఇవ్వడంలో ఆచితూచి వ్యవహరించాలని వైద్యులు సూచిస్తున్నారు. తాజాగా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రిలీఫ్ దగ్గుమందు వాడడం వల్ల పలువురు చిన్నారులు మృతి చెందినట్లు చెబుతున్నారు. మధ్యప్రదేశ్లో మరణాలతో తెలంగాణ ప్రభుత్వం అప్రమత్తమైంది. ఇప్పటికే కోల్డ్ రిలీఫ్ పూర్తిగా నిషేధించినట్టు డీసీఏ ప్రకటించింది. రాష్ట్ర వ్యాప్తంగా ఈ సిరప్ల స్టాక్ ని గుర్తించేందుకు మెడికల్ దుకాణాల్లో తనిఖీలు చేపట్టారు. మరోవైపు ప్రజారోగ్య విభాగం దగ్గుమందు వాడకంపై ప్రజలకు పలు సూచనలు జారీ చేసింది. పిల్లల్లో సాధారణంగా దగ్గు, జలుబు వచ్చినప్పుడు తగిన జాగ్రత్తలు తీసుకుంటే వెంటనే తగ్గిపోయే అవకాశం ఉంటుంది. కానీ కొంతమంది వెంటనే తగ్గిపోవాలని ఎడాపెడా మందులను వాడితే అది చిన్నారుల ప్రాణాలకే ప్రమాదమని హెచ్చరించింది. छिंदवाड़ा में जो 13 बच्चों की मौत हुई कफ सिरप के माध्यम से जो हुई है, तो छिंदवाड़ा सो उसमें पता चला कि यहाँ से माल की सप्लाई हुई है, ये डिस्ट्रीब्यूटर हैं यहाँ। तो कलेक्टर महोदय एवं एसडीएम महोदय रांची के निर्देशन में यहाँ आके संबंधित जो गोदाम जहाँ पे सिरप रखी गई थी उसको सीलिंग की कार्रवाई की गई है, लेकिन दवाइयों का स्टॉक यहाँ से वहाँ ना हो या अन्य सावधानियों के चलते सीलिंग की कार्रवाई की गई। ఎలాంటి డాక్టర్ సలహా లేకుండా నేరుగా మెడికల్ షాపులకు వెళ్లి ఫార్మసిస్ట్ సలహాతో సిరప్లు వాడడంతో చిన్నారులపై తీవ్ర దుష్ప్రభావం చూపే ప్రమాదం ఉంది. కొన్ని దుకాణాల్లో వైద్యులు రాసిచ్చిన మందులు అందుబాటులో లేవని, అదే ఫార్ములాతో మరొక సిరప్ ఇస్తామంటే తల్లిదండ్రులు ఆ టానిక్లను తీసుకోవడం కూడా ప్రమాదమే. ఈ విషయాలపై తల్లిదండ్రులకు అవగాహన ఉండాలని వైద్యులు చెబుతున్నారు. 6 సంవత్సరాలలోపు చిన్నారుల విషయంలో మందుల వాడకం పట్ల చాలా జాగ్రత్తలు అవసరమని డాక్టర్లు చెబుతున్నారు. 2 ఏళ్లలోపు పిల్లలకు అసలు దగ్గు, జలుబు సిరప్లను పూర్తిగా నిషేధించాలని, కేవలం నివారణ చర్యలతోనే కట్టడి చేయాలని వైద్యులు సూచిస్తున్నారు. అమెరికన్ అకాడమీ ఆఫ్ పీడియాట్రిక్స్ గతంలో 6 ఏళ్లలోపు చిన్నారులకు దగ్గు సిరపులు వాడకూడదని సూచించింది. ప్రస్తుతం ఇదే విధానాన్ని అనుసరిస్తున్నారని వైద్యులు తెలిపారు. పిల్లల ఎత్తు, బరువు, ఆరోగ్య పరిస్థితి అన్ని చూశాక వైద్యులు వారికి తగిన డోసేజ్ ఇవ్వాలి. సాధారణంగా దగ్గు ఉన్నప్పుడు హైడ్రేషన్ తో పాటు వైద్యుల సూచన మేరకు కొంత పరిణామంలో సలైనెక్కిస్తారు. 2 ఏళ్ల పై వయసున్న చిన్నారులకు తీవ్రమైన దగ్గుంటే హాని కలిగించని టానిక్లను కొద్ది మొత్తంలో వైద్యులు సిఫార్సు చేస్తారు. గతంలో కోడిన్ అనే మందును నిషేధించారు. ఇప్పుడు డెక్ట్రోప్ట్ మిథార్పిన్ వాడుతున్నారు. ఇది మెదడుపై దుష్ప్రభావం ఉండే ప్రమాదం ఉంది. యాంటీ హిస్టమిన్స్ ఎక్కువగా వాడితే ఊపిరితిత్తుల్లో శ్లేష్మం మందంగా మారి రెస్పిరేటరీ ఇన్ఫెక్షన్ పెరుగుతుంది.
దగ్గు కొన్నిసార్లు ఆరోగ్యానికి మేలు చేస్తుంది, శరీరంలోని శ్లేష్మాన్ని బయటకు పంపే ప్రయత్నం చేస్తుంది. అందుకే కొద్దిగా దగ్గుంటే భయపడాల్సిన అవసరం లేదు. దగ్గు తీవ్రంగా ఉండి నిద్ర రాకపోతే సిట్రిజిన్ లాంటి మందులను వైద్యుల సలహాతో వాడొచ్చు. కొన్ని రకాల దగ్గులతో ఊపిరితిత్తులో కఫం నిండుతుంది. అలాంటి సందర్భాల్లో వేరే రకమైన టానిక్లు వాడాల్సి ఉంటుంది. కొన్ని రకాల సిరప్లు వ్యసనంలా మారే ప్రమాదం ఉంది. అందుకే డాక్టర్ల సలహాలతోనే దగ్గు మందులు వాడాలి. కల్తీ దగ్గు ఔషధంతో ఆయా రాష్ట్రాల్లో చిన్నారుల మృతి వ్యవహారంపై జాతీయ మానవ హక్కుల కమిషన్ స్పందించింది. సంబంధిత ఆరోపణలపై దర్యాప్తు చేయాలని మధ్యప్రదేశ్, రాజస్థాన్, ఉత్తరప్రదేశ్ ప్రభుత్వాలకు నోటీసులు జారీ చేసింది. కల్తీ మందుల విక్రయాలను వెంటనే నిషేధించాలని ఆదేశించింది. 2 వారాల్లోగా సమగ్ర నివేదికను సమర్పించాలని నోటీసుల్లో స్పష్టం చేసింది. కల్తీ ఔషధాల సరఫరాపై దర్యాప్తునకు ఆదేశించాలని కేంద్ర ఆరోగ్య డ్రగ్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా, సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్, డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ లకు కమిషన్ సూచించింది. అదేవిధంగా రాష్ట్రాల్లోని ప్రాంతీయ ప్రయోగశాలలు కల్తీ మందుల నమూనాలను సేకరించి పరీక్ష నివేదికలను సమర్పించేలా కూడా ఆదేశాలు జారీ చేయాలని చెప్పింది. కల్తీ దగ్గుమందుతో 15 మంది చిన్నారులు మరణించిన వ్యవహారంలో తక్షణమే జోక్యం చేసుకోవాలని కోరుతూ తమకు ఫిర్యాదు అందిందని కమిషన్ తెలిపింది. ఫిర్యాదులోని ఆరోపణలు చూస్తుంటే హక్కులు తీవ్ర ఉల్లంఘనకు గురైనట్లు కనిపిస్తోందని చెప్పింది. అయితే కిడ్నీలు విఫలం కావడం, ఇతర సమస్యలతో ముడిపడి ఉన్న ఈ కేసుల్లో మరణాలకు ఖచ్చితమైన కారణం ఇంకా అస్పష్టంగానే ఉందని అభిప్రాయపడింది. అంతర్జాతీయ కంపెనీల నుంచి చోటామోటా కంపెనీలు దగ్గుమందును ఉత్పత్తి చేస్తున్నాయి. మన దేశం నుంచి సరఫరా చేసిన దగ్గు సిరప్తో 66 మంది ప్రాణాలు కోల్పోయారు. అయితే మన దేశంలో వినియోగించే దగ్గుమందులో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అనే రసాయన అవశేషాలు ఉండటానికే వీల్లేదు. దిగ్గజ సంస్థల నుంచి చిన్న కంపెనీల వరకు ఉత్పత్తి. గాంబియాకు సిరప్ ఎగుమతి చేసిన మేడన్ ఫార్మా. గాంబియాలో 66 మంది చిన్నారులు మృతి. సిరప్లో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అవశేషాలు. దగ్గును తాత్కాలికంగా నియంత్రించే కాఫ్ సిరప్లను తయారు చేసే సంస్థలు దేశంలో విచ్చలవిడిగా పెరుగుతూనే ఉన్నాయి. కానీ వీటి తయారీలో ఆ కంపెనీలు తగు జాగ్రత్తలు తీసుకోకపోతే అది తీసుకున్న వారి ప్రాణాలకు హాని కలిగిస్తుందని వైద్యులు హెచ్చరిస్తున్నారు. దగ్గు మందుల తయారీకి కంపెనీలను, ఆ మందుల్లో వినియోగిస్తున్న ఔషధ ముడి పదార్థాలను పూర్తి స్థాయిలో తనిఖీలు చేయాల్సిన ఔషధ నియంత్రణ అధికారులు తమకేమీ పట్టనట్లు వ్యవహరిస్తున్నారు. దగ్గు తగ్గించే కాఫ్ సిరప్లను ఔషధ రంగంలో దిగ్గజ సంస్థల నుంచి చిన్న కంపెనీల వరకు ఉత్పత్తి చేస్తున్నాయి. వీటి తయారీలో ఎంతో జాగ్రత్తలు తీసుకోవాలి, లేకపోతే ఆ మందు తీసుకున్న వారికి ప్రాణాంతకమవుతుంది. ఆఫ్రికాలోని గాంబియా దేశంలో ఇటువంటిదే జరిగింది. మన దేశంలోని హర్యానాకు చెందిన మెడన్ ఫార్మా కంపెనీ ఎగుమతి చేసిన దగ్గుమందు తాగిన తర్వాత 66 మంది పిల్లలు చనిపోయారు. దీనిపై ప్రపంచ ఆరోగ్య సంస్థ దర్యాప్తు చేపట్టింది. దగ్గుమందు శాంపిల్స్ ని సేకరించి పరీక్ష నిమిత్తం కోల్కతాలోని ల్యాబ్ కి పంపింది. కొన్ని ప్రమాదకర రసాయన అవశేషాలు ఆ మందులో ఉన్నట్లు తేలింది. భారత్లోని మొయిడెన్ ఫార్మాస్యూటికల్ లిమిటెడ్ కి ప్రపంచ ఆరోగ్య సంస్థ 3 ఏళ్ల క్రితమే అలర్ట్ జారీ చేసింది. ప్రొమెథజైన్ ఓరల్ సొల్యూషన్, కాఫెక్స్ మాలిన్ బేబీ కాఫ్ సిరప్, మాకఫ్ బేబీ కాఫ్ సిరప్, మేగ్రిప్ అన్కోల్డ్ సిరప్లను మొయిడెన్ ఫార్మా తయారు చేసింది. ఆ సంస్థ భద్రతా ప్రమాణాలు పాటిస్తుందా లేదా అని తేల్చేందుకు దర్యాప్తు చేసింది. మొయిడెన్ ఫార్మాస్యూటికల్స్ లిమిటెడ్ తయారు చేసిన 4 కలుషిత సిరప్లు ఆఫ్రికన్ దేశమైన గాంబియాలో 66 మంది చిన్నారుల మృతికి కారణమైంది. మరికొందరు కిడ్నీ సంబంధిత సమస్యలు బారిన పడ్డారు. ఈ 4 ఔషధాలపై 2022 సెప్టెంబర్లోనే ప్రపంచ ఆరోగ్య సంస్థకు ఫిర్యాదు అందింది. ఆయా సిరప్పుల్లో అధిక మోతాదులో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ ఉన్నట్లు పరీక్షల్లో తేలింది. ఆ రెండు చాలా ప్రమాదకరమని, మరణానికి కారణం కావచ్చని WHO తెలిపింది. డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ కారణంగా కడుపు నొప్పి, వాంతులు, డయేరియా, మూత్ర విసర్జనలో ఇబ్బందులు, తలనొప్పి, మానసికంగా అనిశ్చితి, తీవ్రమైన కిడ్నీ సమస్యలు తలెత్తి చివరికి మరణానికి దారితీయొచ్చు. ఈ ఉదంతంలో భారత్లోని ఫార్మా పరిశ్రమ ప్రభుత్వ వర్గాలను ఆందోళనకు గురిచేసింది. ప్రపంచ వ్యాప్తంగా ఎన్నో దేశాలకు మందులు, టీకాలు ఎగుమతి చేస్తోంది భారత్. ఔషధాల తయారీ, ఎగుమతుల్లో అత్యంత క్రియాశీలక పాత్ర పోషిస్తున్న ఇండియా ఇలాంటి ఉదంతాలు ఎదురుకాకుండా దిద్దుబాటు చర్యలు తీసుకుంది. ఫలితంగా కేంద్ర ప్రభుత్వంలోని సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ వివిధ రాష్ట్రాల్లోని డ్రగ్స్ కంట్రోలర్లు తనిఖీలు చేశారు. దగ్గుమందు తయారీ కంపెనీలను, ఆ మందుల్లో వినియోగిస్తున్న ఔషధ ముడి పదార్థాలను పూర్తి స్థాయిలో తనిఖీ చేసి చర్యలు తీసుకున్నారు. దగ్గుమందు తయారీకి డైఫెన్ హైడ్రమైన్ హైడ్రోక్లోరైడ్, అమోనియం క్లోరైడ్, సోడియం సిట్రేట్,
తదితర ముడి ఔషధాలను ఏ మోతాదుల్లో వినియోగిస్తున్నారన్నది నిర్ధారించుకునే పనిలో అధికారులు నిమగ్నమయ్యారు. వహించాలనే అభిప్రాయంలో తెలంగాణ సర్కారుంది. దగ్గుమందు తయారీలో రసాయనాల శుద్ధి ప్రక్రియతో పాటు ఉపకరణాలను శుద్ధి చేయడానికి ప్రోపలిన్ గ్లైకాల్ అనే సాల్వెంట్ ని వినియోగిస్తారు. ఈ ప్రక్రియలో అజాగ్రత్తగా ఉంటే దగ్గుమందులో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అనే రసాయన అవశేషాలు మిగిలిపోయే ప్రమాదం ఉంటుంది. ఈ రెండు రసాయన అవశేషాలు ఎంతో ప్రమాదకరం. ఇవి మనిషి శరీరంలోకి ప్రవేశిస్తే మూత్రపిండాలను దెబ్బతీస్తాయి. దానివల్ల ప్రాణాలు కోల్పోయే ప్రమాదముందని ఔషధ నియంత్రణ వర్గాలు వివరించాయి. ప్రోపలిన్ గ్లైకాల్ అనే సాల్వెంట్ ఐపీ గ్రేడ్ అంటే ఇండియన్ ఫార్మాకోపియా కమర్షియల్ గ్రేడుల్లో లభిస్తుంది. దగ్గుమందు తయారు చేయడానికి ఐపీ గ్రేడ్ మాత్రమే వినియోగించాలి. కానీ కొన్ని ఫార్మా కంపెనీలు కమర్షియల్ గ్రేడ్ సాల్వెంట్ ను వినియోగించి దగ్గుమందు తయారు చేస్తున్నాయనే ఆరోపణలున్నాయి. ఇండియన్ ఫార్మాకోపియా ప్రకారం దగ్గుమందులో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అవశేషాలు ఉండడానికి వీల్లేదు. మన దేశంలో కొన్నేళ్ల క్రితం జమ్మూ కాశ్మీర్లో దగ్గుమందు తాగి 6 ప్రాణాలు కోల్పోయారు. అప్పుడు నిర్వహించిన పరీక్షల్లో ఈ రకమైన రసాయన అవశేషాల జాడ ఆ మందులో ఉన్నట్లు నిర్ధారణ అయింది. తెలంగాణలోని ఔషధ నియంత్రణ వర్గాలు తమ పరిధిలో లెక్కలేనన్ని ఫార్మా కంపెనీలు ఉన్నాయి. ఉత్పత్తి చేస్తున్న దగ్గుమందుల్లో ప్రమాదకర రసాయన అవశేషాల జాడ ఏమైనా ఉందా అని నిర్ధారించుకునే పనిలో అధికారులు నిమగ్నమయ్యారు. దీనికోసం పెద్ద ఎత్తున శాంపిల్స్ సేకరించే పనిలో నిమగ్నమయ్యారు.